ญาติปี้น้องของตังป้อหลาน ของตังคุณแม่จันเป็งนะครับ พร้อมกับลูกเต้าเหล่าหลานของคุณป้อขาวแม่พาศรีแก้ว วันนี้ตั้งอกตั้งใจ๋กั๋นจัดก๋านจัดงานทำบุญอุทิศส่วนกุศลไปหาผู้บังเกิดเกล้าอันมีป้อขาวกับแม่พาศรีแก้ว ซึ่งเป๋นบิดามารดาได้ล่วงลับไปแล้วยังบ่ปอ ตังลูกสาวของตังป้อขาวก็คือปี้สุภามาศ ได้ทำบุญสิริมงคลขึ้นบ้านใหม่ หลังใหญ่หลังงาม เป๋นบ้านแก้วเฮือนคำนะครับเนาะ มีก๋านมีงานวันนี้ก็กั๋วมันง่อมเอาจ้างจ๊อยจ้างซอจากจังหวัดเจียงใหม่ มาอุ้มงานตวยกั๋นสองกู้ โดยก๋านติดต่อของอ้ายศักดิ์สิทธิ์หรือว่าน้องดิวนะครับ ติดต่อจ้างจ๊อยจ้างซอเอาหมู่เดียวกั๋นมาจ้วยก๋านจ้วยงานในวันนี้นะครับเนาะ ขอบคุณสำหรับปี้น้องศรัทธาบ้านเหล่าเฮาทุกท่านทุกคน บ้านเฮานี่เปิ้นฮ้องบ้านเหล่าหยังก่อ เหล่าหยังแม่ แม่เป็ง แม่เป็งครับ บ้านเฮานี่เปิ้นฮ้องบ้านเหล่าหยังก่อ ไอ้ดิวนี่เปิ้นอยู่เหล่าธาตุนี่เหรอ เปิ้นมีหลายเหล่าในอุทัย แม่เป็ง บ้านเฮานี่เปิ้นฮ้องเหล่าหยัง เหล่าเก่า บ้านเหล่าเก่า อ๋อ เจ้า สำหรับน้องดิวเปิ้นอยู่เหล่าธาตุ เจ้า บ้านเฮานี่เป๋นบ้านเหล่าเก่าเนาะ อ๋อ ขอบคุณ เจ้า นักๆ เน่อปี้น้องศรัทธาตำบลบ้านเหล่าทุกท่านทุกคน เจ้า วันนี้อ้อผญานักแต่ทำเพิ่ง คือ เจ้า บ่เป๋นหยังบอกว่า วันนี้ปี้น้องบ้านเฮาบ้านเหล่าเก่าตลอดเถิงลูกเต้าเหล่าหลานของปี้น้องของป้อขาวแม่พานะครับ จัดก๋านจัดงานมีงานบ่ได้ก็กั๋วมันง่อมเอาจ้างจ๊อยจ้างซอมาประดับเกียรติในงาน ต้องกราบขอบพระคุณป้อเก๊าเจ้าภาพลูกเต้าเหล่าหลานของคุณป้อขาวแม่พาทุกท่านทุกคน แล้วก็ขอขอบคุณพี่น้องจาก กทม. กรุงเทพมหานคร โอ้ เปิ้นมาตวยก่าอ้าย มาก่ะ มาเนี่ย มาเนี่ย เจ้า ก็ยังอ้อใหญ่แต่ใหญ่ว่าคบได้ว่าเปิ้นต้องไปฮวกเนี่ย โอ้ ก็เปิ้นคบได้ก็แล้วกั๋นนะ อุทัย เขี้ยวหักบ่เอ็มหลัว คะแนนมนต์ไปเต๊อะ บ่ถือคบได้ คะแนนมื้อมาปู๋จาเอาเน่อ เจ้า มาบ่ได้เน่อ มือเป๋นน้ำผึ้งนะ น้ำเล็บเนี่ย เออ ขอบคุณเน่อ บ่ได้ละ ไอ้มนต์นักบ่ได้ละ วันหน้าจะบ่ได้ไปหาจ้างซอตังเจียงใหม่ละ โอ้ ขอบคุณนักๆ จะมีก้าจ้างซอเนาะ ครับ มื้อจะมนต์เฮ้อเน่อ อันนี้อย่าเอามาใส่มาตวยล่ะ โอ้ ดู โอ้ เบอร์ไผมันได้ใส่หมายจื้อไว้ก่อน เจ้า วันนี้ครั้งแรกนะเจ้า หน้าบุญจ้างจ๊อยจ้างซอจากจังหวัดเจียงใหม่ วันนี้นำทีมงานโดยไอ้ธวัฒน์ เมืองเถิน ครับ เจ้าของเพลง วอกเมีย เมียด่ายังมาอยู่ แชมป์ด่าผัว วันนี้ได้ด่าแม่ด่าเฮากู้มันกู้แก๊ปมันคนละตี้ โอ้ย เหมาะ ขอบคุณนักๆ เน่อครับ เจิญคนเฒ่าคนแก่เน่อ แม่เขาก่ำลังทยอยกั๋นเดินต้าเดินตางมานะครับ ขอบคุณหลายๆ เจ้า โอ้ มาแม่มา ขอบคุณเน่อ บึดมามนต์เอาไผมันเน่อ มาไถ่เอาเน่อ มาปู๋จาเอาเน่อ ยาวบ่ได้ปู๋จานักมาเนาะ ขอบคุณปี้ขอบคุณน้อง แต๊พ่องเล่นพ่องนะครับเนาะ ยินดีกับแม่ครอบแม่ครัวมาเถิงแล้ว เปิ้นเลี้ยงข้าวเลี้ยงป๋าจ้างจ๊อยจ้างซอเป๋นอย่างดี ขอบคุณกับข้าวกับป๋าแม่ครอบแม่ครัวเก๊าเฮานะครับเนาะ จ้วยกั๋นรับเดิ็กลุกเจ๊า เมื่อเจ๊านี้เปิ้นลาบสู่จ้างซอ น้ำพริกอ่อง น้ำพริกผักนึ่งลำครับ โอ้ เจ้า สำหรับมาตอนนี้ป้อหลานว่าเปิ้นจะมีเมนูพิเศษ หลายอย่าง อบบ่าฟัก ดู ลาบก็มี สวัสดีครับแม่ สวัสดี สวัสดีเจ้า เอางามก่อ อ๋อ ใจ๊ได้ก่อ โอเค อี้ก็ผ่านอย่าแขนหน่อย อี่แม่มาแยงส่องหน้าจ้างซอ ครับ ขอบคุณนักๆ ขอบคุณปี้น้องบ้านเหล่าเก่าเฮาทุกท่านทุกคน ตลอดเถิงตำบลบ้านเหล่า ขอบคุณแม่เลี้ยงสุภามาศ สวัสดีปี้สุภามาศตวยเน่อครับ อยู่บนเฮือนปู๊น ได้เจ้า อันนี้เป๋นแม่เก๊าเจ้าเฮือนใหญ่ นั่งอยู่บนเฮือนนะครับเนาะ เจ้า ซึ่งเป๋นน้องสาวของตังป้อหลาน ได้ยินว่าแม่เลี้ยงเปิ้นลุกจากสหรัฐอเมริกา ฮะ มาก่าอ้าย อ๋อ ปี้สุภามาศเป๋นปี้ป้อหลานกำกา อ๋อ เป๋นน้อง ขอบคุณ แต่ว่าเป๋นปี้ อ้ายธวัฒน์ว่าป้อหลานเป๋นเก๊าบ่ใจ้ละ อ๋อ ป้อหลานเป๋นเก๊า แม่มาเยียะเฮางงอะ แม่เยียะเฮางงอะ เจ้า ป้อหลานเป๋นเก๊า เป๋นอ้ายเก๊าเนาะ เจ้า อ้าว จ้างปี่บรรเลงลูก เออ เจ้าหมู่ วันนี้ปี่จุมเตวดา ทีมงานธวัฒน์เมืองเถิน เจ้า จ้างปี่จุมเตวดา ปี่ก้อย โอ้ สวัสดีอย่างเป๋นทางก๋านเนี่ย อ๋อ ก็ตึงงามเหมือนกั๋นอย่างเดียว ตึงป้อหลานแต่ อ๋อ เจ้า ลูกสาวของป้อขาวแม่พาหมดหมู่นี้นะครับเนาะ ขอบคุณ เจ้า คุณแม่สุภามาศ เจ้า เนี่ย เปิ้นได้อยู่บ้านใหม่เฮือนใหม่ เปิ้นบ่ลืมป้อลืมแม่ เนี่ย เมื่อได้อยู่ดีกิ๋นดี กั๋วป้อแม่บ่ได้อยู่ดีกิ๋นดี เลยทำบุญอุทิศส่วนกุศล ไปหาดวงวิญญาณของป้อขาวแม่พาตวย แป๋งบ้านเฮือนตานแถมหลังนึ่ง ราคาประมาณ 190,000 นี่ เปิ้นจะยกไปวัดหมดนะครับเนาะ ขอบคุณเน่อ ลูกเต้าเหล่าหลานของป้อขาวแม่พา พร้อมกับญาติสนิทมิตรสหายแขกผู้มีเกียรติทุกท่านนะครับ จ้างซอวันนี้มาตวยกั๋นสองกู้ กู้แรก นำทีมโดยอ้ายธวัฒน์ เมืองเถินเนาะ เปิ้นมอบหน้าตี้หื้ออุทัย หนองป่ามัน กับน้องอ้อมจันทร์ แม่แจ่ม รับหน้าตี้ซอภาคมาเจ๊า กิ๋นข้าวตอกแล้วปะกับอ้ายธวัฒน์ เมืองเถิน กับน้องปุยฝ้าย อำเภอสันทราย เจ้า พบกั๋นแน่นอนวันนี้ เร่งไมค์ซองสักหน้อยก็ได้เจ้า มัน เปลี่ยนกั๋นคนบทเนาะ ก็ว่าเร่งมอนิเตอร์ตังข้างนี่ก็ได้เสียงซอนะเจ้าเนาะ วันนี้จ้างปี่ ทีมงานอ้ายธวัฒน์ เมืองเถิน เจ้า จุมเตวดาเปิ้นว่า ใผพ่อง ปี่ก้อยนำทีมโดยอ้ายสุรพงษ์ อ๋อ ลูกศิษย์สมย้อย ศิษย์เอก ศิษย์เอกสมย้อย เจ้า ลูกศิษย์ป้อดอนนกเก๊า วันนี้ก็ใส่เสื้อยาวปุ๊กชุกอย่างป้อดอนนกเก๊า มอบหน้าตี้หื้ออ้ายสุรพงษ์ เจ้า จากบ้านหนองฟาน อำเภอแม่ริม เจ้า ปี่ก๋างมอบหน้าตี้หื้ออ้ายเอกพงษ์ กันทารักษ์ จากตี้ไหนเจ้า อันนี้จากสันป่าตอง ศาลาปี่เล็กมอบหน้าตี้หื้ออ้ายบุญตัน จากตี้ไหนเจ้า จากอำเภอจอมตอง อ๋อ มาคนตี้โลนี่ บุญตัน คันธวาน ไม่ได้ถ่ายยาค่ะ ตึกนัก ผิดลาบนัก มือซึงมอบหน้าตี้หื้อน้องเมธ ป้อม่ายหลายเมีย ธรรมดารูปหล่อเหรอ ใผเอามาเปิ้งหลังมันน่ะ แต่พ่องได้พ่อง ก่อนจะจ๊อยจะซอบทนี้ ขอกราบสวัสดีป้อเก๊าเจ้าเฮือน ขอกราบสวัสดีป้อเก๊าเจ้าภาพ กราบสวัสดีปี้น้องศรัทธาตำบลบ้านเหล่าทุกท่านทุกคน ตลอดจ๋นเถิงแม่ครอบแม่ครัว ญาติปี้น้องบ้านใก้เรือนเคียง มาจ้วยก๋านจ้วยงานของคุณแม่สุภามาศ จ้วยก๋านจ้วยงานของคุณป้อหลาน แม่จันเป็งนะครับเนาะ ลวดขออนุญาตดวงวิญญาณของป้อขาวแม่พา สีแก้ว ลูกหลานจะได้ซอฮ่ำครัวกิ๋นครัวตานหื้อตวย วันนี้ดีอกดีใจ๋ตี้ลูกเต้าเหล่าหลานของป้อขาวแม่พาเปิ้นได้ดีและเปิ้นบ่ลืมผู้บังเกิดเกล้า ได้อยู่เฮือนงามกั๋วป้อกั๋วแม่ บ่ได้อยู่เฮือนงาม ตานเฮือนหลังใหญ่หื้อหลังนึ่ง หลังจากตานแล้วจะยกไปไว้วัด หื้อสามเณรได้จ๋ำวัดเป๋นตี้อยู่ตี้กิ๋น เจ้า เป๋นตี้พักตี้อาศัย ขอบคุณนักๆ เน่อครับ ลูกเต้าเหล่าหลานของตางป้อขาวแม่พา สีแก้วทุกท่านทุกคน ขอบคุณปี้น้องตำบลบ้านเหล่าตวย บทนี้รับหน้าตี้โดยอุทัย อ้อมจันทร์ เจิญฟังซอกั๋นได้เน่อครับ จะซอกั๋นแล้วเน่อ ขอบคุณ ชทบ ตังนอก โดยบริการด้านการจราจร อ๋อ เจ้า ขอบคุณนักๆ นะเจ้า ขอบคุณลูกเต้าของป้อขาวแม่พา จ้วยกั๋นแต่งดาตานหาครั้งนี้ ลวดทำบุญบ้านหลังใหญ่ตี้นี่ ตึงน้องตึงปี้สีแก้วเปิ้นฮ้อมกั๋น นามสกุลสีแก้ว นามสกุลเก๊านะเจ้า น้อมไหว้ขอบคุณนะลูกเต้าว่าของป้อขาวแม่พานะ เปิ้นจ้วยกั๋นนากิ๋นนะตานนะวันนี้ ลวดทำบุญนะบ้านใหม่กั๋นตึงน้องอะตึงปี้ สกุลสีแก้วบ้านเฮาว่ามีงาน ตำบลบ้านเฮาว่าตึงเฒ่าว่าตึงแก่ ตึงป้อตึงแม่ตึงป้อน้อยป้อหนาน จ้วยกั๋นกิ๋นได้มาจ้วยกั๋นตาน ลวดขึ้นเฮือนงามหลังใหญ่ครั้งนี้ สองงานสองอย่างนายนะ เจ้า น่าเป๋นวันนี้เป๋นวันโจควันชัย ตุ๊กตาขี้ไร้ยังก๋ายเป๋นเศรษฐี เน่อเจ้ามั่นคงถาวร อุปกรณ์ของใจ๊เปิ้นขึ้นอยู่ว่าบ้านใหม่หื้อต้านได้ถูกหวย บ้านแก้วว่าเรือนคำจะตุ้มกำมาร่ำรวย ออกดอกงอกงวยมาหน่อกล้วยหน่อเปา มีเกียรติยศอนาคตโจทย์ขาน สืบหลักฐานหื้อลูกหลานนาตานเต้า อยู่บ้านหลังนี้จะดีเหลือหลังเก่า สมบัติจะไหลเข้า ตึงวันขึ้นอยู่บ้านใหม่แม่เลี้ยงสุภามาศกับศรัทธาโยมญาติเปิ้นเอากั๋นเป๋นกั๋น บ้านหลังนี้จื้อบ้านแก้วว่าเฮือนคำ อยู่ดีกิ๋นลำมาสืบลูกสืบเต้า อหื้อมันนะเจริญ เด้อบ้านหลังเดิมหลังเก่า นี่แหละนา น้องแหละนำ วันนี้มาบ้านเราฮอเต็มตี้ โดยเฉพาะเหล้าเก่า เจ้า เจ้นใดกล้วยบ่สุก จ้างซอบ่เมือ เอาจังกล้วยสุกต๋ำเกลือนะไอ้น่ะ แม่นละ นายมอนเปิ้นว่าหมดใส่ ขอหื้อได้เป๋งวางไพญา ไพญา ขออย่าได้มาต่ำ บ้านหลังนี้คือบ้านแก้วเฮือนคำ เปิ้นพร้อมใจ๋กั๋น ตึงลูกตึงเต้า ขอขอบพระคุณศรัทธาบ้านเฮาบ้านเหล้าเก่า นี่แหละนา น้องแหละนำ กราบสวัสดีพี่น้องจาก กทม. ด้วยนะครับ เจ้า นั่งในบ้านมาฟังซอข้างนอกก็ได้นะครับ บางเตื้อป้ออิ่มอาจจะบ่ฮู้กำเมืองอู้ไทยพ่อง นา ถ้าเป๋นวันนี้มันก็เป๋นวันดี เปิ้นได้ทำพิธีก๋านขึ้นบ้านใหม่ ลูกหลานป้ออุ๊ยขาวเปิ้นได้จัดงานใหญ่ ขึ้นบ้านใหม่ลวดทำบุญเข้าสาร แม่นละ ลูกหลานป้อขาวแม่พา พร้อมอกพร้อมใจ๋กั๋นกิ๋นกั๋นตาน วันนี้ม่วน ปี้น้องเปิ้นครบ พร้อมหน้าพร้อมต๋า เน่อเจ้า นะเป๋นวันนี้มันก็เป๋นวันดี เปิ้นได้ทำพิธีก๋านขึ้นบ้านใหม่ ลูกหลานแม่อุ๊ยพาเปิ้นได้จัดงานใหญ่ ขึ้นบ้านใหม่หลังใหญ่หลังงาม ปี้น้องบ้านเฮาปากั๋นมาร่วม มีส่วนร่วม ไผบ่บิ้นหลังต่ำ ขึ้นเฮือนใหม่ลวดปอยเข้าสัง เป๋นเพราะไผมารอย่าได้มาจ้องกอง อันนี้ช่างภาพประจำทีมงาน ช่างภาพหลายคนบ่ ฮะ หลายเนาะ ผมว่ามันนะ คณะนี้มันดังเหรอ นึ่งเจียงใหม่อะ แล้วนายก้อยแป๋งใจ๋นี้ เตียงตองนี้แม่เป็งได้เป๋นเจ้าภาพ แม่สุภามาศกับตึงป้อหลานนะ ได้ขึ้นเฮือนใหม่หลังงาม หน้าบุญสมปานได้มาจู้จ้วยกำ จ้างซอขึ้นมานั่งเวที อ้ายก้อยแป๋งใจ๋ดี อ้ายก้อยวีใจ๋ตัง เอาใจ๋ปี้น้องจาวบ้านตี้มาจ้วยกั๋นสร้าง งานบุญอุทัยอ้อมจันทร์ปากั๋นมานั่ง มาจู้จ้วยกำก็บำรุงอุดหนุนนะ เถิงละจะมาเมื่อลาเมื่อลูน ก็ร่วมงานบุญกับป้อแม่แก่เฒ่า ขอหื้อมันดี เหลือเดิมเก่า นี้แหละน้อง น้อง แหละน้อง อ๋อ อีแม่เอาหลานน้อยมาฟังซอด้วยก่ะแม่ จังใดเจ้า โอ้ หั้นน่ะ โอ้ย กระติกลับบ่หัน เอา หลานก็ดีเลี้ยงนี่แม่เนาะ ไอ้หลานมาฟังซอมันน้อยจะเป๋นจ้างซอก่ะ เป๋นจ้างซออย่างลุงดิวเนาะ นายมอนมันเป๋นวันดีวันมหาสมบัติ ขอหื้อมีทรัพย์ ขอหื้อมีศรี เข้าของเงินทองอันใดขอหื้อมี คือท่านโจคดีตึงลูกตึงเต้า สันใดมันจะงาม อุทัยอ้อมจันทร์เฮาจะปากั๋นเล่า นี้แหละน้อง น้อง แหละนา เจิญเน่อครับ แขกผู้มีเกียรติก่ำลังทยอยกั๋นมา เจิญนั่งต๋ามอัธยาศัยเน่อครับเน่อ สวัสดีเจ้า คุณแม่ เจิญนั่งต๋ามสบายนะเจ้า แล้วล่ะ แล้วนะเจ้า นะเป๋นวันนี้ก็หากเป๋นวันดี เป๋นวันก็เศรษฐีจะคุ้นครัวคุ้นคุ้ม เพราะว่าวันนี้เป๋นวันเย็นวันจุก แม่เลี้ยงสุภามาศจะอยู่เย็นกิ๋นหวาน ปากบ่ใค่จับเลย กิ๋นลาบได้หยังอั้น กิ๋นนักไปหน่อยกะ บ่ได้กิ๋นยอดมันหรอก น้องไว้นะเป๋นวันนี้ก็หากเป๋นวันดี วันก็เศรษฐีจะคุ้นครัวคุ้นคุ้ม เพราะว่าวันนี้เป๋นวันเย็นวันจุก ลูกเหล่าป้อเขาจะทำบุญสุนตา ขอหื้อได้เป๋งปะ ไอยาภัยยะ ขออย่าได้มาต่ำ บ้านหลังนี้จื้อบ้านแก้วเฮือนคำ จะอยู่จุ้มกิ๋นลำ ตั้งนี้ไปเตี้ยงเต้า ตังมาจ้างว่า สกุลสีแก้วเปิ้นเป๋นเก๊าว่าเป๋นก๋านขอบคุณคนฟังศรัทธาตังหลาย เน่อเจ้า ปี้น้องต๋ำบลบ้านเหล่า ปากั๋นหลั่งไหลเข้า คันคอมาเริ่มเริ่มล่ำๆ เนาะ โอ้ย เหลือป้อหลาน ป้อหลาน เพิ่มบ่าฟักจังยวงหันว่าเน่อ พอรถมาแยบๆ นะ กลัวมันบ่กุ้มนะ มา โอ้ มาแหมลำรถตู้ดู ป้อหลาน ป้อหลาน ซอสเต้ากล้วยเพิ่มเน่อ หยวกอย่างย่อมนะ ป้อหลาน ขอลำรถตู้มาแหมแล้ว อีเมียว่าบ่เลอะบ่เตอ มากิ๋นละข้างในก็อิ่มหนำว่าสำราญ ก็อุทัยอ้อมจะนะได้มานั่งก๋างคำ ต่างได้มาจ้วยอุ้มซ้องาน เอาใจ๋คนฟังละป้อแม่แก่เฒ่า อุทัยอ้อมจันทร์ขึ้นมานั่งเวที ขอกราบสวัสดีตางเจ้าภาพเก่า โอ้โห รถมายับๆ เงียบ ๆ จริงเลยเนาะ ขอกราบสวัสดีตังเจ้าภาพเก่า กับวันนี้แล้ว เฮาว่าเฮามาปะใส่กั๋น น้าเป๋นหน้าบุญบางเก่าว่าปางหลัง อย่ามาปะขลำผู้ยามวันยามเก่า ยามเมื่อมีก๋าน ยามเมื่อมีงาน ปี้น้องวงศ์วานกะต๋ำบลบ้านเหล่า บ่าเดี่ยวอะหยังปักขลำยามเจ๊า อ้อมจันทร์น้องเนา กลัวมันเต้าก็บ่ดี บ่ลังเตี๋ยวพูดเตี๋ยวว่ามันก็แม่นไก่อะไร โอ้ ไหว้สาเจ้า กับมาบดใส่ขอหื้อได้เป๋งว่าไผยาไผยา เฮาจะไล่มันหนี แม่เลี้ยงสุภามาศเอาฤกษ์งามยามดี จะทำพิธีขึ้นจองขึ้นบ้าน ครูบาสังฆานิมนต์มาจัดหลาย พ่อปี้น้องญิงจาย ไล่กั๋นมาเตื้อมกำ ก่อน สวัสดีครับ เจิญตางในเน่อ มันเป๋นวันดีสีใสเป๋งว่า ก็นิมนต์ตุ๊พระหลายองค์หลายต๋น เปื้อหื้อเป๋นก็สิริมงคล ไปนิมนต์ครูบาสังฆา ฤกษ์ก็งาม เปิ้นว่ายามก็ดี ใจ๋ยะดี ดีสีใสเป๋งว่า ได้ไปนิมนต์ครูบาสังฆา หมดใสเป๋งว่างามกู้องค์ กราบนมัสการครูบาสังฆาทุกรูปทุกองค์ นิมนต์บนเฮือนเน่อครับ เดี๋ยวถ้าพิธีเริ่มจะซอยได้พักเนาะ จะได้ทำพิธีหื้อเป๋นมังคละ นิมนต์ตุ๊พระมาสละสาลง เปื้อมาสวดพุทธมงคล พรมน้ำมนต์หื้อป้อแม่แก่เฒ่า ลวดเจิญคาถาชินบัญชร หื้อมาคุ้มครองตางเจ้าภาพเก่า โอ้ กราบไหว้สาทุกรูปทุกองค์เน่อครับ แลเนาะ กะครูบาสังฆามาหลายวัดหลายวา จ้างซอล้านนา กะอุทัยอ้อมจันทร์ว่าจะยกมือสาแผวปี้น้องวงศ์วาน กราบนมัสการแผวครูบาสังฆา ยามเมื่อมีก๋าน ยามเมื่อมีงาน แม่เลี้ยงสุภามาศเปิ้นกะตึงบ้านละ จะขึ้นบ้านใหม่หื้อหมดใสเป๋งว่า นิมนต์สังฆามาหลายต๋นหลายองค์ ช่างภาพทวัฒน์บังเถิดติดต่อเน่อ ถ้าเปิ้นจะทำพิธีมาเอิ้นกั๋นเน่อครับเน่อ ช่างภาพ ไปเก๊าก็อีอ้อมมาฮะ กะวันนี้มีงานจะทำบุญบ้านใหม่ อ้อมจันทร์อุทัยว่าจะยกมือสานับเป๋น 10 นิ้ว ขอสุมอกสุมาแผวพระสงฆ์ครูบาและปี้น้องจาวบ้าน ขอหื้อมันหมด ขอหื้อมันใส หื้อมันแจ้งอย่างไฟ ใสอย่างน้ำค้าง ก่อนแลนะ หื้อมันแจ้งอย่างไฟ ใสอย่างน้ำค้าง ทำบุญขึ้นบ้านของตังป้อหลานนะ ก็ป้นตานปอยข้าวสัง บุญกิ๋นนะบุญตานก็ได้ไปเปื้อแผ่ ป้ออุ๊ยขาว แม่อุ๊ยพา ปิตามารดา ตึงป้อตึงแม่ กุศลได้ไปเปื้อแผ่ พิธีเริ่ม เฮาจะพากย์เสียงซอกำเนาะ เปิ้นว่าความสว่างดีเหลือความมืด หล่อนว่าเฮาหว่านพืชอุ่นใจ๋ได้กิ๋นผล ป้อกับแม่เปิ้นได้สิ้นลม เก๊าสกุลอันว่าสีแก้ว ก็ได้กึ๊ดก๋านไปหาป้อขาวแม่พา หื้อเป๋นตี้แล้ว จริงแลเนาะ แล้วป้อขาวว่าแม่พาเปิ้นได้จากไป แม้ว่าปี้แก้วว่าน้องแก้วว่าเปิ้นได้พร้อมใจ๋กั๋น ลูกเต้าว่าเหล่าหลานได้เป๋นเก๊าว่าเป๋นกั๋นนะ จ้วยกั๋นตานข้าวสากวันนี้ ป๋ายกะป้อก็จะขึ้นเฮือนงาม มีตึงเสียงซอกั๋น มีตึงเสียงปี่ ขอขอบคุณตึงน้องตึงปี้ ลวดกราบสวัสดีแผวแม่ครอบแม่ครัว โอ้ สวัสดีแม่ครัวแหมรอบนะเจ้า แต่เจ้ามาเปิ้นหลักเฮือนแน่กไว้ไวบ่ จะขอไหว้สาแผวครูบาสังฆะ เปิ้นตึงกะบ่าละหยังมาแน่นมาหนัว ตึงบ่าว่าแม่ครอบ ตึงบ่าว่าแม่ครัว บ้านเปิ้นบ้านตั๋วกะมาหนัวตี้นี่ เลิกก็งาม เปิ้นมายามก็ดี จะได้ทำพิธีกิ๋นตานครั้งนี้ จริงแลเนาะ อุทัยอ้อมจันทร์ขอกราบคารวะครูบาสังฆะ ตนนมดตนใส ลวดไปแผวก็ปี้น้องตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า ขอสวัสดีแม่ครอบแม่ครัว น้ำอ้อมแกงนัวเกียมดางจาดเจ้า สวัสดีป้อแม่แก่เฒ่า ก็ตี้หลั่งไหลเข้าในยามงาน สวัสดีทุกท่านทุกคนเน้อครับ ว่าจะมาก่อนมาลูน เริ่มทยอยกั๋นมา เปิ้นจะทำกับพิธีก๋านขึ้นบ้านใหม่ เอาใจ๋ใส่แผวปอยเข้าสั่ง ปี้น้องของตังป้อหลาน มาฮ่วมงานตึงบ้านเหนือบ้านใต้ ลางพ่องมาเกียมดาง ข้าวป๋าอาหาร ลางพ่องมาเกียมดาง ข้าวตอกดอกไม้ จริงแลเนาะ บางพ่องมาเกียมดาง ข้าวตอกดอกไม้ อ้อมจันทร์อก ให้ยกมือไหว้มือสากราบนมัสก๋าน แผวพระสงฆ์ครูบาหลายวัดหลายวา นิมนต์มาวันนี้ จ้วยกั๋นกิ๋น เปิ้นมาจ้วยกั๋นตาน ลวดขึ้นเฮือนงาม ไอ้บ่ดีเสียงตี้ พร้อมใจ๋กั๋นตึงน้องตึงปี้ วันนี้ปากั๋นนามา อุ๊ย เสียงดีบ่ นิดหน่อย จ้ะ นี่ขนาดนิดหน่อยนะ ก่อนตี้กั๋นจะซอ อ้ายจะย่อมือกราบขออนุญาตตึงครูบาอาจ๋ารย์ เปิ้นจะได้ขึ้นหอขึ้นเฮือนหลังงาม ลวดมาตานหาผู้บังเกิดเกล้า บ่าเดี่ยวมันเถิงกำมันเถิงเวลา เหลียวผ่อนาฬิกามันบ่ใจ้หาเจ้า จริงแลเนาะ แม่สุขมาศเปิ้นได้ขึ้นเฮือนใหม่ ล้วนเอาใจ๋ใส่แผวปอยเข้าสั่ง ปี้น้องของตังป้อหลานมาร่วมในงานก็นักขนาด ตึงบ่ว่าเปิ้นเดียวเสี่ยวกั๋นละเข้ามาในงานวันนี้จัดมาก นักเรียนแม่เพ็งร่วมเป๋นเจ้าภาพ เปิ้นบ่หื้อได้ขาดอันนาใด อ๋อ หนูน้อยหมวกแดง จะขอขอบคุณกับปี้น้องบ้านเฮาละ ปี้น้อง เดี๋ยวเอาเครื่องเสียงจ้างซอไปก็ได้นะครับ อ้าย อ้าย แม่ครอบแม่ อ้าย เอาเครื่องเสียงจ้างซอไปก็ได้ครับ มีน้ำใจ๋ของหวานของส้ม น่ะเป๋นแม่เลี้ยง ยืนมาบนเวที จ้างซอเสียงดี จ้วยกั๋นหวากมมมมแล้ว จะเกียวเกียวแล้ว จะยำมายำมาละกิ๋น กิ๋นน้ำ กิ๋นน้ำก็ลงต๊อง ลงต๊องก็หมดแล้ว หมดแล้วก็หมดดาลึงอะ หมดดาลึงอะ หมดดาแล้ว หมดแล้วหมดลึง แอบเรื่องแง่วไปทำพิธีละ เออ มันจะมาฟังเขา จริง แลน้ำบทบาทนี้เฮาก็ย่างสักกำ มาพิธีตั้งบนก็จะเริ่มกั๋นแล้วเฮา เสียไปฟังหวาบมม อ้าว ต๋อนนี้ทำพิธีกั๋นนะป้อหลานเนาะ เอาไมค์ตี้เพ เอาไมค์ตี้จ้างซอนี่ครับ เอาไมค์นี่บ่เจ้าป้อ ไมค์จ้างซอเลยครับ อ่ะ เจ้า ได้ดังดีเนาะ ดังเผียวจันอินจันพรหม